హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వర్సటైల్ మదర్. సీజన్స్ అనేవి మారే కొద్ది పిల్లలు తరచుగా దగ్గు జలుబు అనేది కనిపిస్తూ ఉంటుంది. వాటి నుంచి మనం కాపాడుకోవడం కోసం ఎప్పుడు కూడా దగ్గు మందు జలుబు మందు రెడీగా పెట్టుకొని ఉంటాము. అదేవిధంగా స్టార్టింగ్ స్టేజ్లోనే కొన్ని హోమ్ రెమెడీస్ కూడా చేస్తూ ఉంటాం అనమాట. సో దాంట్లో భాగంగానే ఈరోజు నేను విక్స్ వేపర్ అప్ గురించి మీతో కొన్ని విషయాలు అయితే షేర్ చేసుకోవాలనుకుంటున్నానండి. మరీ ముఖ్యంగా విక్స్ అనేది చిన్నపిల్లలు 2 ఏళ్ల లోపు పిల్లలు మీ ఇంట్లో కనుక ఉన్నట్లయితే ఖచ్చితంగా దీన్ని అయితే వాడద్దు. 2 ఏళ్ళు పైపడిన వాళ్ళకే విక్స్ అనేది వాడాలండి. ఇది ప్రతి ఒక్క డాక్టర్స్ కూడా చెప్తూ ఉంటారనమాట. ఎందుకంటే విక్స్లో ఉన్న మెంథాల్ కానీ క్యాంఫర్ కానీ పిల్లలు గబక్కున నోట్లోకి వెళ్తే వాళ్ళు దాని యొక్క సైడ్ ఎఫెక్ట్స్ని తట్టుకునే స్టేజ్ అయితే వాళ్ళకు ఉండదు. కాబట్టి ఇది వాళ్ళకి వద్దు అంటారనమాట. 2 ఏళ్ళ పైబడిన పిల్లలకి కూడా వాడాలి. అయితే కొంతమంది ఏం చేస్తుంటారంటే చెస్ట్ మీద పూసేస్తుంటారు, ముక్కుకు పూసేస్తుంటారు, అరిచేతులకు పూస్తుంటారు. సో ఇవన్నీ కాదండి. కరెక్ట్గా చెప్పాలి అంటే విక్స్ బేబీ రబ్ అనేది వాళ్ళ యొక్క కాళ్ళకి చిన్న స్ట్రోక్స్ ఇస్తూ మనం కానీ మసాజ్ చేసినట్లయితే చాలా వరకు ఇది తగ్గిస్తుంది అని చెప్పను కానీ వాళ్ళకి చాలా వరకు రిలీఫ్ అనేది ఇస్తుంది అనమాట కాఫ్ నుంచి. సో దీని వెనకాల సైంటిఫిక్ రీజన్ కూడా ఉంది. అది ఏంటి అనేది నేను మీతో షేర్ చేసుకుంటాను. విక్స్ బేబీ రబ్ అనేది చెస్ట్కి పుయ్యడం ఈ టెక్నిక్కి అరోమా థెరపీ అని అంటారండి. అంటే విక్స్లో ఉన్న సెంటెడ్ ఆయిల్స్ క్యాంఫర్ కానీ మెంథాల్ కానీ పిల్లలకి నేరుగా ఉంటుంది. అంటే చాలా వాళ్ళ నోటికి దగ్గరగా ఉండడం వల్ల సో వాళ్ళ చెస్ట్కి అనేది పుయ్యొద్దు అంటారనమాట డాక్టర్స్. సో కాబట్టే మనం ఇలా అరికాలకి పూస్తూ ఉంటామన్నమాట. సో ఈ విక్స్ అనేది ఎలాంటి మందు కాదు, జస్ట్ ఒక టెంపరరీ రిలీఫ్ మాత్రమే. ఈ అరికాలలో పుయ్యడం వల్ల ఏమవుతుందంటే మసాజ్ చేస్తూ చిన్న స్ట్రోక్స్ ఇవ్వడం ద్వారా అక్కడున్న నర్వ్స్ అనేవి స్టిమ్యులేట్ అవుతాయి. అలా స్టిమ్యులేట్ అయిన నర్వ్స్ బ్రెయిన్కి ఒక పాజిటివ్ ఇన్ఫర్మేషన్ని పంపిస్తుంది వయా స్పైనల్ కార్డ్ ద్వారా అనమాట. ఇలా పాజిటివ్ ఇన్ఫర్మేషన్ రిసీవ్ చేసుకున్న బ్రెయిన్ని మనకు ఒక రిలాక్సింగ్ అనేది ఇస్తుందన్నమాట. ఆ రిలాక్సింగ్ మోడ్కి ఎప్పుడైతే మనం వెళ్తామో కాఫ్ నుంచి ఉపశమనం పొందిన వాళ్ళం అవుతామో దాని ద్వారా పిల్లలు హ్యాపీగా పడుకుంటారనమాట. ఇది బ్రెయిన్కి మనం చేసే చిన్న ట్రిక్ మ్యాజిక్కే తప్ప ఇది ఎలాంటి మందు కాదనమాట. హోప్ ఈ వీడియో అయితే మీకు నచ్చింది అనుకుంటా. మరిన్ని మంచి వీడియోస్తో మీ ముందుకు వస్తాను. నా వీడియోస్ని ఎంకరేజ్ చేయండి. అలాగే యంగ్ మదర్స్కి నా వీడియోస్ షేర్ చేయండి. అదేవిధంగా మర్చిపోకుండా సబ్స్క్రైబ్ చేయడం అనేది మర్చిపోవద్దు. థ్యాంక్ యూ అండి.